สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้ก็สิพามาเบิ่งวิธีการเฮ็ดอัลมอนดิกัส หรือว่าลูกชิ้นสเปนเนาะ วิธีการเฮ็ดนี่ก็ง่ายๆ ก่อนอื่นหมดก็ต้องขอโทษขออภัยเด้อพ่อแม่พี่น้อง เพราะว่ามันต้องได้ใส่มือ ถ้าหากว่ามันใส่ถุงมือนี่มันก็แบบว่าค่อนข้างมันบ่สะดวกปานใดว่าซั่นซะเนาะ จำเป็นต้องได้ใส่มือ ถ้าหากว่าผู้ใดบ่มักก็เลื่อนผ่าน หรือว่าผู้ใดบ่มักก็ขอโทษขออภัยเนาะ วิธีการเฮ็ดนี่ก็บ่ได้ยากแล้วก็บ่ได้ง่าย ใส่หัวหอมใหญ่หัวหนึ่ง แล้วก็เนื้อหมูครึ่งกิโล ถ้าหากว่าผู้ใดมีหัวน้อยก็ใส่สองหัวเด้อพี่น้องเอ้ย แล้วก่อนอื่นเบิดเนาะ เฮาก็หั่นหัวหอมน้อยหั้นนะ ให้เป็นตอนน้อยๆ น้อยๆ น้อยๆ แล้วก็เอาไปผัดใส่น้ำมัน ผัดใส่น้ำมันปล่อยให้เย็นแล้วก็เอามาผสมกับเนื้อหมูที่ว่าเฮาเตรียมใส่ถ้วยแล้วหั้นนะ แล้วหลังจากนั้นก็ผสมเกลือ ไข่สองหน่วย ปันลาเยา ปันลาเยานี่ก็คือเกล็ดขนมปังหั้นแหละเนาะพ่อแม่พี่น้อง ถ้าหากว่ามีผู้ใดมีเกล็ดขนมปังเม็ดใหญ่ก็ใส่ได้ เม็ดน้อยก็ใส่ได้หมดเนาะ หลังจากนั้นใส่เกลือ พริกไทย แล้วก็ใส่หอมป้อม หอมป้อมก็สิแซ่บแบบหนึ่ง แต่ว่าหอมป้อมเฮาบ่มี มื้อนี้ย่าไปเอาหอมลาบหรือว่าสะระแหน่มาใส่ ก็ถือว่าเป็นการกินที่แบบว่าเปลี่ยนไปเรื่อยๆ พ่อแม่พี่น้อง หลังจากนั้นเนาะ หลังจากนั้นที่ว่าย่ารวมกัน คนกัน ผสมกัน รวมเข้ากันแล้วหั้นนะ ย่าก็จะเอามาปั้นเป็นก้อน เป็นก้อน คือเห็นหั้นแหละเนาะ เป็นก้อน เป็นก้อน เวลาปั้นห้ามบีบ ห้ามบี้มันเด้อพ่อแม่พี่น้อง เพราะว่าเวลาเฮาเฮ็ด หรือว่าเฮาทอดหั้นนะ เนื้อหมูมันจะแข็งว่าซั่นซะ เพราะฉะนั้นแล้วเฮาจะปั้นเป็นก้อน เป็นก้อน ปั้นให้พอเป็นก้อนแล้วเอามาลิ้งๆๆๆ กับแป้งข้าวเจ้า หรือว่าแป้งข้าวโพดพ่อแม่พี่น้อง หลังจากนั้นก็มาทอดให้เป็นแบบนี้ ทอดไปพู้นละ ทอดไป ทอดไปจนหมดเนาะ แต่ว่ามื้อนี้ค่อนข้างจะใช้ไฟแรงหน่อยนึง มันก็เลยออกแบบว่าเป็นสีดำๆ หน่อยนึง แต่ว่าก็บ่เป็นหยัง ย่าบอกว่าบ่เป็นหยังดอก เพราะว่าข้างในมันบ่ได้ไหม้ มันก็บ่ได้เชิงแบบว่าไหม้เนาะพ่อแม่พี่น้อง มันดำซื่อๆ มื้อนี้ก็ทอดไป ทอดไปจนหมด หลังจากนั้นก็มาต้ม มาต้มซอสมะเขือเทศ ซอสมะเขือเทศนี่ย่าก็คือว่าหั้นแหละเนาะ ย่าเพิ่นก็จะเอาหัวหอมใหญ่หัวหนึ่งมาผัดให้เหลือง หลังจากนั้นแล้วเพิ่นก็เอาซอสมะเขือเทศนี่เทลงไป ข้อยก็บ่ได้ถ่ายตอนเพิ่นเฮ็ดว่าซั่นซะเนาะ หลังจากนั้นก็ใส่เกลือ ใส่เกลือแล้วก็ต้มให้มันแบบว่าเป็นน้ำข้นๆ หั้นน่ะ ก็เอามาปั้นแบบนี้เลยเด้อ วิธีการเฮ็ดนี่ก็ค่อนข้างจะยุ่งยากแล้วก็หลายขั้นตอน แต่ว่ามันก็แซ่บเนาะพ่อแม่พี่น้อง หลังจากนั้นก็เท อันนี้เป็นไวน์เด้อ ไวน์ขาว ไวน์ที่ว่าใช้สำหรับเฮ็ดกับข้าวหั้นนะ แต่ว่าก็ขอโทษขออภัย เพราะว่าธรรมดานี่ต้องปล่อยให้มันตั้งไฟก่อนให้มันร้อนๆ แล้วเทไวน์ลงไป มันสิได้จวดหั้นนะ แต่ว่ามื้อนี้ก็บ่ได้เฮ็ดเนาะ ค่อนข้างแบบว่ามีหลายขั้นตอนก็เลยลืมว่าซั่นซะ หลังจากที่เทไวน์ลงแล้ว ตั้งไฟร้อนๆ แล้วก็เอาน้ำมะเขือเทศหรือว่าน้ำบักเด่นหั้นนะ ที่เฮาปั่นใส่หัวหอมแล้วเนาะ มาเทใส่แบบนี้เลย วิธีการย่านี่ก็จะแบบนี้ แล้วก็คนนี่ก็ห้ามคนแฮง เพราะว่ามันจะแตก ถึงแม้นว่าเฮา